好，赢了。好，再来一次。250块数出来了没？2块啊！好，来，你们2个坐下来，太高了，拍不到。然后一杯口罩拿下来啊！好，自己看。找到了吗？虫虫的数字找出来。加油，小芳分类了吗？好，所以先分类才有办法把注音符号跟国字对在一起，知道吗？有很难吗？哪有？认真练习就会了，想办法把它拼出来。你觉得那是什么？注音符号拼出来，你就会了。有吗？那个来念一次给我听。那这边呢？这个是什么？蜻蜓、蜻蜓还是青蛙？这是蜻蜓啊，这一只是什么？这是什么？所以它就要放这边，把你的放大镜放上去，可以吗？好，我看一下那个是什么字？呢一七优泥鳅，哪边有泥鳅？我找看哪里有泥鳅。答对了，对，找到了吗？太多凶猛动物了，好吧，那排不进去就把它叠起来。Open your mouth. Brick. Now, if you are too slow, you will have to sit down, okay? Brick. Uh-oh, super buddy. Bruh. Say, bruh. Bruh. Bye-bye. Good job, dude. Up here. Whoa!
就是说out，就是说啊，bruh。Bruh. Bruh. Oh no! You, bye bye. Bruh. Bruh. Oh, wait a minute. Are you this one or this one? You or this one? Bruh. Good job, get up.